তরমুজ কিলা আছে বা? পিস না কেজি? কেজিও আছে, পিসও আছে। কেজি আছে নি আপনার গেছে? বাক্কা দিনে পাইলাম কেজি হিসাব। কেজি হিসাব কিলা? 40 টেকা কেজি। মানে কেউ যদি আধা কেজি নিতে চায়? আধা কেজি নিতে চাইলে তো অইতো না। আটিয়া দেওয়া অইবো। আধা কেজি, আর যদি কেউ এক পোয়া নিতে চায়? এক পোয়া বেচতাম না। আমরা গরিব মানুষ, ইটা মাতিও না, হুটকিনি তো পাইছি ফতা খাইতে। হুটকিনি আইছো ফতা খাইতে? ইনশাল্লাহ পাইবা। না, তুমি দাও না। আমি দেওয়া লাগবো? ফটো তুলতে গেলে 20 টেকা দেওয়া লাগবো? তে নতে? জিলাপি বেচলাম পিস 10 টেকা, কেজি 200 টেকা। পিস 10 টেকা, কেজি 200 টেকা। ইটা কিতার জিলাপি? শাহি ডালডা, কিরণমালা। কিরণমালা? জি, কটকটে সুন্দর ইটা। ম্যানেজার সাব, বালা নি? দিনকাল কিলা কাটের তুমার? পেটো কিতা? ভাত ঢুকাইছো নি দিনো পেটো? কেনে? রোজা যায় কটা? রোজা? ধুর, রোজা যায় 15টা, 12টা। কিলা? আজকে রোজা কটা? আজকে 15 রমজান। আসসালামু আলাইকুম। দেশে কিংবা প্রবাসে যে যেখান থেকে আজকে আমার এই নতুন ভিডিও দেখরা, আপনাদের সবাইকে আবারও ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি সিলেট জেলা ওসমানীনগর উপজেলা, খুব পুরান একটা বাজার, খুব জনপ্রিয় একটা বাজার, জমজমাট একটা বাজার, দয়ামির বাজার আছি। ভিউয়ার্স, এই মুহূর্তে আমি আছি দয়ামির বাজার আছি, ঢাকা টু সিলেট হাইওয়ে রোডো। দয়ামির বাজারর মেইন মাঝামাঝি অবস্থান। বাস, আজকে আমরা দেখমু যে দয়ামির বাজারো ইফতার সামগ্রী কিতা কিতা পাওয়া যায় রাস্তার পাশে। যারা ব্যবসায়ী ভাই যারা লইয়া বইছইন, দেখমু যে তার গেছে কিতা কিতা পাওয়া যায়। সো, লগে থাকউক্কা, আশা করি আপনারা সম্পূর্ণ ভিডিও দেখবা, এমনকি দেখা শেষে আবার বাজার কিলা লাগছে, কমেন্ট করি মতামত জানাইবা। মানে প্রথম দেখুন, এটা অইলো গিয়া আপনার বাজারর ভিতর যে গল্লি, দেখরা। অনেক ব্যবসায়ী ভাইয়ারা বিভিন্ন সবজি, কাঁচা সবজি লইয়া বইছইন। আমরা সিলেটি ব্লগার। আমরা দেখলাম বাজারর ভিতর, আমরা বাজার দেখলাম যে কিছু ফল ফ্রুট লইয়া বইছইন একজন ভাইয়ে। বিভিন্ন ধরনের ফল ফ্রুট লইয়া বইছইন, আপেল, আঙ্গুর, আনারস, সফরি, কলা, বিভিন্ন ধরনের জিনিস লইয়া বইছইন। আর চাচা দেখলাম যে লইয়া বইছইন কলা, লগে খাজুরও আছে। আমরা আরো সামনে যাই। ভাইর লগে মাতি কি কলা কিলা। আসসালামু আলাইকুম, ভালা আছইন? কেমন চলে আপনার বিজনেস? কলার দাম কেমন? আলি কেমন? 15 টেকা। কুন কুন ভাই আলি? ওগুলা 15 টেকা আলি, নায় না? আর এগুলা 10 টেকা, ছোটো। আপনার ও কলা না আরও আছে? আরও আছে। ও আপাতত ওগুলো আইছে। তো কেমন যার কলা আপনার? ভালা যার না? বেশ, আমরা ভাইর লগে মাতলাম। আরো সামনে যাই, আরো সামনে গিয়া দেখমু যে এনে ইফতারি লাগি বিভিন্নতা পাওয়া যায়। কেনে বা? কেনে তুলো না? DSLR দি মানুষ তুলে, ফটো তুলতে চায়, তুমি কেনে তুলো না? আমার মনে হয় 10টা ফটো। কিতা, কিতা? আস্তা কক্সবাজার ঘুরি আইছি, আমরা নাই 10টা। কেনে তুললায় না? কারণ কিতা? আমি তুলি নাই, আমি তুলি নাই। ভালা লাগে না? রং টং দেওয়া, তা হস্তা লেখা হয়, আমার আইছে। ওইলা কারিগর, ওই লোকটা। আমরা চানা দেখরাম, খাজুরও দেখরাম, ভিউয়ার্স। ম্যানেজার কে? ম্যানেজার সাব, ভালা নি? দিনকাল কিলা কাটের তুমার? পেটো কিতা? ভাত ঢুকাইছে নি দিনো পেটো? কেনে? রোজা যায় কটা? রোজা? ধুর, রোজা যায় 15টা, 12টা। এ, কিলা? আজকে রোজা কটা? আজকে 15 রমজান। রোজা কয়টা রাখছো? কয়টা রাখছো? হ্যাঁ? সকলটি রাখলে রোজা 15টা, তোমার গেছে 12টা কেনে? রোজা 12টা কেনে? না, আরে বা, তুমি রোজা রাখছো না। তো বা, তোমার নাম কিতা? রোজা কয়টা রাখছো? সব। আজকে কয়টা রোজা? হ্যাঁ? সব দিতে আজকে কয়টা? আমি তো মাতা লাগবো। তোমার দাঁত কই? তোমার দাঁত কই? তোমার দাঁত কই? দাঁত নাই কেনে? কিলা পড়ছে? রোজায় পড়ছে নি? যে কিলা পড়ছে? এমনে পড়ে গেছে নি? আমি কই রোজায় পড়ে গেছে রে। টিকটকার নি বা? ভাই, নাম কিতা? টিকটকের নাম কিতা? সোহাগ 352। সোহাগ 352। 352, এটা লাইক নাই তো। নাই কিতার লাগি? এমনি লাইক। টিকটকের একটা ডায়লগ তো চাই। ইয়ার হইল যে নিজস্ব কোনো ডায়লগ নাই নি? আছে, সব মনে হয়। একটা কইল, একটা কইল। এ, তুমি টিকটকার, টিকটকার তো তারা একটা ডায়লগ, একটা ডায়লগ কইল। কইতে না? যা, আর কইও না, আর। আমরা সিলেটি ব্লগার, ইউটিউব। এইগুলা কত করে বেচরা ভাই? 5 টাকা করে নি? তে কেমন চলে ভাই আপনার ব্যবসা বাণিজ্য? ভালো চলে। তোমার নাম কিতা? ও ভাই, ও ভাই, কিতা করো তুমি? কিতা করো? আমি তো ব্যবসা করি। কিতা ব্যবসা করো? ভুসিমাল। বাড়ি কোনো? আতাউল্লাহ। রোজা কয়টা রাখছো? 12টা। কেন রাখছো? শেষ নি? ওটা করে মানছে না। ভালো আছো নি? আচ্ছা, কিতা আছে? আনারস? কত করে কিনছো? খুব ভালো। 20 টাকা আলি। 20 টাকা আলি? কোনটাই কিনছো? বহু সড়ক। মাত্র 20 টাকা? আমরা গরিব মানুষ, ইটা মাতিও না, হুটকিনি ইটা পাইছি ফতা খাইতে। হুটকিনি যাইছে ফতা খাইতে? ইনশাল্লাহ পাইবা। ও তাইন দিরা, ও তাইন দিরা। ও তাইন দিরা। আমি দেওয়া লাগবো। ফটো তুলতে গেলে 20 টাকা দেওয়া লাগবো। তে নতে? কবিরা গুনা ছবি তুললে। পেটো ফুয়াইন নাই নি আপনার? তখন কোন জায়গায় আপনি? লাগাবাড়িতে এখন। কি আপনি কিতা করেন? আমি ভিক্ষা করি। ও, রোজা রাখেন ঠিক মতো? আল্লাহ রাখাইতা, আল্লাহর শুকরিয়া। দূর। তখন ওটা নাকি দিনে তিনবার খায়। তাই ঢং করইন, বেটা, ওখানকে লাগই না বাবা। ওখানে লাগো কেনে বাতানোর লগে রে বাবা? ইটা হয় তো লাগো, নানি। ও আচ্ছা। সো ভিউয়ার্স, আমরা দেখলাম যে একজন মুরব্বি চাচি, তাইন ভিক্ষা করইন। তো তাইন আমার কাছে দাবি করলা যে টেকা দিতাম, তো আমার তৌফিক আমার আমি 20 টেকা দিছি। তো আমরা আরো যাই সামনে গিয়া দেখি যে আরো কিতা কিতা পাওয়া যায়। সো লগে থাকউক্কা। তুললে আরছি বাইরে। শেষ। এগুলা আলু চপ। আমরা দেখলাম যে খুব সুন্দর লাগলো যে তারা যে ইফতারি যে সামগ্রী দেখলাম, জিলাপি দেখলাম, জিলাপির লগে আমরা বাকরখানি দেখলাম। এটা বাকরখানি নি? বাকরখানি। বাকরখানি কিলা বেচরা? 12 টাকা করে বেচি। 12 টাকা করি। আর জিলাপি? জিলাপি বেচলাম পিস 10 টাকা, কেজি 200 টাকা। পিস 10 টাকা, কেজি 200 টাকা। ইটা কিতার জিলাপি? শাহি ডালডা, কিরণমালা। কিরণমালা? জি, কটকটে সুন্দরী। কটকটে সুন্দরী। না, তুমার জিলাপি লাগে কটকটে লাগান। ও তো জিলাপির কালার। কালার দেখলে আমাদের তো ইয়াদ আয়, ইয়াদ আয়। হ্যাঁ, ঠিক আছে, ঠিক আছে। ভাই গেছে কিতা কিতা আছে, যেমন পিয়াজি দেখরাম। ইগুলা কত করি আছে পিস? 5 টাকা নি? কেমন চলের ভাই বিজনেস? কেমন চলে? আমি স্টাফ হইছি আইয়া। আচ্ছা, আচ্ছা, আপনি বিজনেসম্যান না? আসসালামু আলাইকুম। Blog, YouTube. আমরা দেখরাম জিলাপি বানানির, আমরা কারিগর ভাইরে দেখরাম। তে কিরণমালা জিলাপি নি বা? কিরণমালা। কিরণমালা কটকটে সুন্দর। তা একবার খাইলে বারবার খাওয়া লাগে, মানষে থইয়া যায় না, লগে করি লইয়া যায়। আচ্ছা, আচ্ছা। আরো কয়, "বাদি যাইতা জিলাপি বানাও গেলে।" আমার কারিগর আনছি বাক্কা দূর থাকি, বগুড়ার কারিগর। আচ্ছা। বেতন বাংলার 25,000 টাকা। তো ভিউয়ার্স, আমরা একটু সামনে যাই, আটি আটি সামনে গিয়া দেখি, দেখি কিতা কিতা আর দেখা যায়, পাওয়া যায়। আমরা সবজি দেখরাম, তরমুজ দেখরাম। আলহামদুলিল্লাহ। কিতা? রোজা নি? কটা রাখছো? রাখছি। কটা রাখছো? হকলি রাখছি। হকলি রাখছো? জি। অনু ভাই মাতো, তুমার আতো লাগে সিগারেট। সিগারেট খাইছো নি আজকের দিনো? না। কেনে? খাইছি না। নাম কিতা? আমার নাম, আমি ইলিয়াস আলী পার্টির মানুষ। ইলিয়াস আলী পার্টি করো নি? জি। আচ্ছা, তে তুমার নাম কিতা কইলাও? হ্যাঁ? নাম কিতা? ইলিয়াস আলী পার্টি করি। ইলিয়াস আলী শোনি? জি। বালাগঞ্জ বিশ্বনাথ। ইলিয়াস আলী সময় কোনটা কইছে? ইলিয়াস আলী দলর মানুষ আমি, জননেতা এম ইলিয়াস আলী জিন্দাবাদ, বাংলাদেশ জিন্দাবাদ। বাংলাদেশ সংগ্রামী আন্দোলনী, বালাগঞ্জ বিশ্বনাথ আন্দোলনী, জননেতা এম ইলিয়াস আলী, বালাগঞ্জ বিশ্বনাথ এম ইলিয়াস আলীর সম্মানিত সভা, সম্মানিত আচ্ছা, ঠিক আছে। সভাপতি। ঠিক আছে। জননেতা এম ইলিয়াস আলী। সো ভিউয়ার্স, আমরা দেখরাম যে অনেক ফল ফ্রুট দেখরাম। আমরা আগে দেখমু যে ইনো তরমুজ কিলা বেচরা ভাই। ভাই, তরমুজ কিলা বেচইন ভাই? তরমুজ 150, 200। এগুলা কেজি কত বেচরা? এগুলা বেচরা? মালটা 220 টাকা, 200 টাকা। বিভিন্ন খাজুরও দেখলাম। ওগুলা কি জাত খাজুর ভাই? এগুলা কত? 120 টাকা। দেখেন আরো চাচায় বেচরা, ফল ফ্রুট বেচরা। আপেল কত বেচরা চাচা? ওটা 320 টাকা কেজি। আর একটা হইলো গিয়া আপনার 250 টাকা। আর আঙ্গুর? কলার আলি কিলা আছে চাচা? 20 টাকা আলি। 20 টাকা আলি। 320 টাকা, 250 টাকা। 300 টাকা। ধরেন এখন চাচা খোলা খাজুর বেচরা, কেজি হিসাব। যার যতখান মনে করে নিবা। এটা তরমুজ দেখলাম। খাজুর কিলা বেচরা চাচা, কেজি নি? কেজি 60 টাকা। তরমুজ কিলা বেচো বা? পিস না কেজি? কেজিও আছে, পিসও আছে। কেজি আছে নি আপনার গেছে? বাক্কা দিনে পাইলাম কেজি হিসাব। কেজি হিসাব কিলা? 40 টাকা কেজি। মানে কেউ যদি আধা কেজি নিতে চায়? আধা কেজি নিতে চাইলে তো অইতো না। আধা কেজি, আর যদি কেউ এক পোয়া নিতে চায়? এক পোয়া বেচতাম না। কেনে? এক পোয়া বেচতাম না, ইটা কাটমু কিলা, বেচমু কিলা? যে কেজি হিসাব তোমার লাভটা কিলা? কেজি হিসাব তো লাভ, আস্তা নিলে মনে করুন তো একটা। সকলে তো পিস বেচে, তে আপনে কেজি কেনে বেচেন? তো পিসও বিকের, এখন সরকারে নু বা করছে। সরকারে আপনারে কইছে নি কেজি বেচতা? তো সবে কর, এর লাগি আমরাও কইতাম। কোন ভাই নিবা আধা কেজি, তুমি কিলা দিবা ওখান থাকি? আধা কেজি করি বেচবো কিলা, ইটা কাটিয়া বেচবো কিলা? এমনি তো কেজি হিসাবে বেচরা। তাইলে কেজি হিসাবে বেচইন? কেজি হিসাবে একটা ওজন করিয়া তো কেজি অয়। তো কেউ আধা কেজি নিতে চাইলো? আধা কেজি তো কাটিয়া দিব কিলা? তো আধা কেজি কেউ নিতে চাইলে এখন তাইন কিলা বেচবা? ও, বেচরায় জানে কিরকম দিব। জি? বেচরায় জানে কিরকম দিব আধা কেজি। আপনে কইতারা না? একটার মাঝে তো দেখইন না ওজন কতখান আছে। যদিও 5-7 কেজি আছে। মানে এগুর থাকি আধা কেজি দিব কেমনে? কেজি হিসাবে তো বেচলে তো অনেক আইয়া নিতে চাইবো তো আধা কেজি। কাটিয়া পিস পিস করি না, কইলাম ওজন দিলাম 5-6 কেজি আছে, আধা কেজি বেটা দিতে। কেজি 8 কেজি আছে ভাই। পিস কত বেচো? পিস বেচরাম 250, 150, 200। তো ভিউয়ার্স, আমরা আরোটা দেখলাম যে এখন চাচায় সবজি বেচরা, আপনার ফল মুরুগ বেচরা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? কিলা চলে চাচা বিজনেস? চলে মোটামুটি। রমজানো কেমন চলে? মোটামুটি চলে, না করলে আর নাই। আঙ্গুর কত বেচো চাচা? আঙ্গুর 250 টাকা। 250 টাকা কেজি নি? আর তরমুজ? তরমুজ 150 টাকা, 120 টাকা, ওলা বিকেল। ভিতর কিলা অইবো? লালও হয়, কোনটা সাদাও হয়। লাল যে একটা কিন্তু বালু বালু অইবো নি না? কোনটা হয়, কোনটা হয় না। মানে গ্যারান্টি দিতে পারো না? না। আচ্ছা, আচ্ছা। আর কলা? সমান হয় না। কলা কত বেচরা? কলা 25 টাকা আলি। 25 টাকা আলি। সো ভিউয়ার্স, আপনারা দেখলা মানুষ বড় বিগড়াইল দাম দরর উপরে, দাম দর একটু বেশি, ফল ফ্রুটর দাম একটু বেশি। আমরা বিশেষ করি আমরা উসমানীনগর, আমি তো বিভিন্ন বাজারো যাইরাম, বিভিন্ন বাজারো গিয়া দেখরাম যে বাজারর দাম দর খুব বেশি, আমরা ফল ফ্রুটও টু মাচ, অতিরিক্ত দাম, অতিরিক্ত দাম। আমি কইছিলাম যে ম্যাজিস্ট্রেট যদি মাঠো আইতো তাহলে হয়তো কিছুটা দাম কমতে পারলো না। এখন কি কইমু, আমার বেটা যেভাবে অ্যাকশন নিছে, যেভাবে বেটা মাতছে, আমি ভাবছি মনে হয় বেটা আমার লগে মাইরও লাগাইলিবো। যাই হোক, আমি নিরাই সিরাই আনামাতি আইলাম, কারণ রমজান মাইয়া দিন, ঝগড়া করলে সমস্যা পারে না। আমাদের দেখলাম যে একজন ভাই খুব সুন্দর ইফতারি সাজাইয়া থইছইন, কিচাদি গুড়িয়া থইছইন। আসলে খুবই ভালা লাগলো যে রাস্তার পাশে যে ইফতার থইছইন, ধুলাবালু পড়তো নায়, খুবই সেফ, খুবই ভালা লাগলো। আসলে এগুলা সচরাচর দেখা যায় না, দেখা যায় যে রাস্তার পাশে যারা খোলামেলা তো রাখে, কিন্তু ইনো দেখলাম যে না, তারা খুবই সুন্দর করিয়া থইছইন। মহিয়ার ফাস্ট ফুড বিরিয়ানি হাউস একটা দয়ামির। দেখলাম যে কিতা কিতা আছে দিকে আমরা। আসসালামু আলাইকুম, ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। রমজান কেমন চলে? আলহামদুলিল্লাহ, আপনার রমজান কেমন চলে? এই তো ভালো আছে। আপনার বিজনেস কেমন চলে? ভালো চলে। খুব ভালো চলে। তো কেমন চলে রমজান? আপনার কোনটা চাহিদা যেটা বেশি? আলহামদুলিল্লাহ, মোটামুটি সব কিছু ভালো চলে। আমার এখানে যেগুলো আছে কি, সব জায়গায় ভালো চলতেছে। আপনার পার্সেল কত করে বেচেন আপনারা? আমি 50 টাকা বক্স করছি। ও, আমরা কোনো যাদের না, সব দিয়া 50 টাকা। 50 টাকা, সবগুলা দিয়া 50 টাকা দিছি। তো মোটামুটি সব তো ভালো আছে। না, না, ঠিক আছে, ধুলা পড়বো। না, না, গ্লাস বাতাও, ধুলা পড়বো। আসলে আপনি যে ব্যবসা করছেন, ধুলা হলে পড়তো না, কিন্তু সচরাচর দেখা যায় না যে বাজারো, তাহলে তো রাখে খুললা। আপনারটা খুবই ভালা লাগে উদ্যোগ। আশা করি আপনার প্রত্যেক রমজান মাসে ঘুরে তুইবা। আমি হামেশাও রাখি। ঠিক আছে, ধন্যবাদ। ওটা কিতা? এটা আমি লইয়া নরম পাতলা খিচুড়ি। পাতলা খিচুড়ি। এগুলা কত বেচেন? ও, 100 মান। 100 মান। আমরা ভিতরে ইফতার করাই নিতে। আজকে ইফতার আপনার অনো করি আমরা। ভিউয়ার্স, এখন আমরা আছি আলিরাজ food court and Bangla রেস্টুরেন্টর সামনে। দেখলাম যে বড় সড়োভাবে ইফতারি আয়োজন করা হয়েছে। আপনারা দেখরা যে অনেক বড় সড়োভাবে দয়ামির মাঝে আমার লাগছে, আমার কাছে লাগে ব্যক্তিগত যেটা আমার কাছে লাগে, একটা খুব বড় তারার ইফতারি বাজার যেটা দেখউক্কা, অনেক ধরনের ইফতার সামগ্রী দেখলাম আমরা। দেখলাম যে আপনার জিলাপি আছে, বিভিন্ন ধরনের বিভিন্ন জিলাপি আছে, বিভিন্ন ইফতার সামগ্রী আছে, আপনারা দেখরা। অনেক দক্ষ কারিগর দ্বারা তারা এগুলা তৈরি করা, এবং কি তারা খুবই সেফটি, আপনারা দেখাতে আতো গ্লাভ লাগাইল, তারা খুবই সেফটি। এগুলা কিতা ডালডার না তেলর? তেলর। এগুলা তেলরটা কত বেচা কেজি? 150 টাকা। আর এগুলো মনে হয় ডালডার। 170 টাকা ডালডারটা। দামই খুব কম আছে, অন্যান্য তুলনায় দাম খুবই কম। আলু চপ আর পেঁয়াজি লইও। দেখুন, আলু চপ। আমরা আলু চপ দেখলাম, বিভিন্ন তো আমরা দেখলাম যে বিভিন্ন ইফতার সামগ্রী। এগুলা পেঁয়াজি কত রয়েছেন ভাই? কেজি? পিস 2 টাকা। আর কেজি? কেজি কম। আর এগুলো হলো পিস মানে 5 টাকা। সব 5 টাকা। সব পিস হইলো গিয়া আপনার 5 টাকা। আর এখানেও আপনার পেঁয়াজি, জিলাপি বানানি দেখরা আপনারা। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? জি ভাই, ভালা আছি। কেমন চলে আপনার রমজান? আলহামদুলিল্লাহ, ভালা আছি। ভালা চলে। আপনার দেখলাম যে আপনার খুব সুন্দরভাবে আপনার যে খুবই দক্ষতার সাথে কাজ করা, এরা যারা আছে তারা খুবই সেফটি। তো কেমন চলে আপনার ব্যবসা বাণিজ্য? ইনশাআল্লাহ, ভালা চলে, ভালা। আপনার এখানে কিতা কিতা পাওয়া যায়? এখানে তো ইফতারি আইটেম সবটা। সবগুলো পাওয়া যায়? সবটা আছে, খাজুর আছে, খাজা আছে, বকফুল আছে, আমেথি আছে, তারপরে রুয়াবজা আছে, তার বাদে নিমকি, মিষ্টি, জিলাপি। কোনটা চাহিদা দেখা বেশি? জিলাপি তো ধরেন দুইটা, তেল আর ডালডা। কোনটা চাহিদা বেশি? তো এটাও চলে। প্রতিদিন আনুমানিক কত কেজি বিক্রি হইতে পারে? 200-250 কেজি, 300 কেজি। প্রতিদিন। আর যদি আপনার যে ইফতার সামগ্রী যে খাবার, এগুলা প্লেট কত করি? 100 টাকা। 100 টাকা। মানে ইনো যা আইটেম, সব আইটেম থাকে? সব আইটেম থাকে, পানি থাকে, লগে। পানি কিতা ফ্রি না আপনার? ও, আইটেমর লগে। আইটেমর লগে ফ্রি। তো 100 টাকা না? 100 টাকা। ধন্যবাদ। সবই আছে, এখন ইফতারর সময় যার, আর ইফতারর সময় একবারে কমই। সো ভিউয়ার্স, যতটুকু পারছি আমি আপনারা দেখানির চেষ্টা করছি যে আমাদের সবার প্রিয় বাজার দোয়াইমির বাজার দেখানির চেষ্টা করছি। আশা করি আপনারা সকলে দেখছেন। অনেকে কমেন্ট করে কইছেন যে দোয়াইমির বাজার দেখাইতাম, সো হিসাবে দেখানি হইলো। আর ভিতর বাজার দেখাইছি না, কারণ আমার সাবজেক্টটাও আজকে ভিতর বাজার না, কাঁচা বাজার না বা মাছ বাজার দেখানি সাবজেক্ট নায়। দেখাই গেছি অনেক ভিডিওতে আমি দেখাইছি, যেগুলো দেখা গেছে রাস্তার কাছে কান্দাত পড়ে গেছে, তখন আমি দেখাইলিছি। কিন্তু আজকে এখনকার যেহেতু রমজান মাস, তো রমজান মাসের সাবজেক্টটা হইলো গিয়ে আপনার বিভিন্ন ইফতার সামগ্রী দেখানির, তো হিসাবে দেখাইলাম। তো আশা করি আপনারা সকলে দেখছইন। আর যে কে কোন থাকি আপনারা দেখরা, অবশ্যই কমেন্ট করে আপনারা জানাইবা যে আপনারা কোন দেশ থাকি কে দেখরা, কোন জায়গা থাকি কে দেখরা। সো আজকের মতো দোয়াইমির থাকি বিদায় নিই কি, ভালো থাকবা, পরবর্তী ভিডিও দেখার অপেক্ষা থাকবা। আপনারা কমেন্ট করে কউক্কা যে কোন ভিডিও করতাম, যদি দেখা যায় ঠিক আছে বাজার বড় আছে বা দেখার মতো। সো ভালো থাকবা, আবারও দোয়াইমির থাকি বিদায় নিই কি, আসসালামু আলাইকুম।